유난히 더운 이번 여름을 위한 이동식 에어컨 가성비 탑3. 살까? 말까? 탑3. 에어리어 이동식 실외기 없는 에어컨. 가격 48만 8천원. 한 줄평. 창문에 배기구를 연결하기 싫으시면 이걸로 사세요. 탑2. 3위 캠핑 이동식 에어컨. 가격 29만 8천원. 한 줄평. 캠핑을 자주 다니시면 이걸로 사세요. 탑1. 고국전자 에어젯 북극곰 이동식 에어컨. 가격 28만 9천원. 쿠폰 적용 시 한 줄평. 가성비 좋고 시원한 걸 원하시면 이걸로 사세요. 로켓 배송까지.